what you did. I never. Everything you have is built on lies. Lies. Yeah, 아주 쓰이러고 있어요. This rhino person always knocks down buildings and tears up roads, which someone ends up making money rebuilding. Am I suggesting a conspiracy? 바로 메인 캐스트 가겠습니다. Damn right. Now, if you've seen the man testify in court, you know the rhino is too stupid to plan anything himself. So who's the mastermind? Well, who else is always there? Supposedly. 그래 나. 굿모닝. 아이고 인텔 망해라님 감사합니다. 고마워요. Open it. 문 여는 건 또 굉장히 신사적으로 카드로 문 열 필요가 없었을 것 같은데 그냥 부셨으면 됐을 것 같은데. 아 뭐야 결국에 잡힌 거야? 음흠. Have to take care of these demons before I can follow Lee into the lab. Time to KO those snipers. 슈트 하나 살 수 있는데. 뭘 살까? 이거 하나 살까요? 레슬러 슈트 하나 살까요? 스텔스 빅타임 슈트는 와칸다 슈트예요? 이거? 이거 보고 싶어요? 이것도 멋있고 저것도 멋있다. 어? 근데 와칸다 슈트가 좀 더 멋있는데 이렇게 보니까? 아닌가? 일단은 가도록 하겠습니다. 방탄. 제목이 방탄이야? 일단 저놈부터 잡아야겠는데? 땡겨서 그렇지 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 안전 빡! Someone needs a nap. 빡! 그 다음 여기로 뭐하는? 그 다음 Need to get through these demons quick before Lee gets a hold of the anti-serum. 이혼해 이혼해. 어? 잘못 건드렸다. 잘못 건드렸어. 됐나? 풀렸어. 위협. 하나는 일로 보내고 하나는 일로 보내고 둘이 이혼해. 안전. You're done. Okay. Might want to pick these guys off stealthily. 위협. 나보다 위에 있는 애들을 조심하자고. 안전. You're just not very observant. Okay. 좋아요. 시체를 봤나? 시체를 봤어. Oh, sorry. Did I startle you? 됐어. 저기 해결되는 동안 저기 갔다 오자. 응. 여기에서 The demons chewed through Sable. Easier to take these guys out if they're split up. 안전. 땡겨. 들킨 거 같지는 않아요. 들킨 건 아닌데 시체를 보고 애들이 놀란 건 있는 거 같아. 산책하고. Let's play the quiet game. 쟤? 아씨 걸렸다 이제.
이제 되돌릴 수가 없어. 그렇지. 아닌가? 아직 괜찮나? 아, 저걸 잡아야 되는데. 오. 오케이, 떴다. 그렇지. 마무리해 주고. Spider-Man, leave now. My men will handle this. Sable? Lee wiped out the agents stationed here. They're not handling anything. You have been warned, superhero. 야, 전화하지 마. 전화하지 마. 전화하지 마. 전화하지 마. 제발 부탁할게. 됐어. 앞에 두 명. 위협. 전화하지 마. 전화하지 마. 됐다. 마무리 됐어요. 이제 어디로 가죠? Sable made good on her threat, but these guys aren't looking to team up. 아, 얘네 싫은데. You guys think I took out your men? You gotta be kidding me. 오케이. 오, 조심하고. 근데 나 슈트가 뭔가 색깔이 조금 이상한데? 슈트 색깔이 좀. 여기서 오 조심했다가 아씨 허공에 하지 말고 허공에 섀도우 복싱 하지 말고 오 또 또 또 안 돼 여기부터 올라가야겠다 아씨 얘는 너무 빡세 그냥 이걸로 해야겠다. 좀 떨어져 주면 안 되나? 오케이. 됐다. 아, 스키가 너무 빡세. We should be on the same team. 그렇지? 그렇지. 아, 이걸로 잡을 때가 제일 편하다. 됐어. 여기도? 어? 얘 올라가기 전에 잡아야 되는데. 오우 씨. 얘였나? 오케이 피하고 어! 설마 얘네 등장할 때부터 하는 거겠지? 처음부터 다시 하는 거면 잠이 많아고 그냥 개 때려야겠다 귀찮아서 아 근데 쟤네는 너무 올라가기가 빡세 오 왜 얘네 할 때만 저게 뭐야 근데 뭔데 자꾸 이렇게 막 피가 차지? 여기도 달려가서 아 방탄 이런 내용이라서 오케이 여기 찍고 미사일 쏘는 애들 그래서 그렇지 포커스바 충전 완료 됐다 얘네 이걸로 잡으면 되겠다 오오오오오오 그 다음에 여기도 오 저게 뭐야 달려가서 그렇지 제발 포커스바 빨리 충전하게 해주세요 다른 때는 바라지도 않아요 오케이 올라타서 그렇지 얘도 세모 오 정말 지겨워 죽겠네 얘는 못 끌어내리나? 붙어서 뭔가 얘네만 나오면 전투가 안 멋있어져 쟤네 타고 올라가야 돼서 어우 씨 미사일 누구야 얘다 어 조심 조심 너무 많이 나오니까 조금 빡세다 오씨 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 어어 지금 이거 피해야 되는데? 아, 그래도 피가 좀 차가지고 다행이다 얘네 셋이 아니 이거를 너무 총 좀 그만 좀 쏘세요 그만 좀 그만 좀 쏘세요 총 좀 한 명은 좀 죽어 그리고 곱게 좀
됐다. 하나 잡았다. 하나 잡았으니까. 어우, 이제 됐다. 아니야, 아니야. 또 어떻게 될지 몰라. 오, 씨. 뭐야, 끊었네. 또? 여기에도? 시야가 좀 불편해. 어! 아, 나 미사일 좀. 오, 씨, 피했다. 오케이, 미사일 쏘는 놈. 미사일은 정말 처음부터 끝까지 진짜 한 번도 쉬워지지가 않네. 마무리 됐나요? 됐다. Demons and Sable are down. Time to follow me inside. 게다가 어두워가지고 힘들다, 힘들어. 잘 안 보이니까. 이것도 색깔이 회색 아니네? 아예 검은색이 아니다. 아, 아닌가? 앞에는 검은색. 오, 뭐야? 와, 오, 어머, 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 어머. You harass my men, destroy my equipment, and cost my client millions. Give me one good reason I should not kill you right now. Listen, I don't like you, you don't like me. But Lee has your client inside this building right now, and he's gonna kill him if we don't do something. We could fight each other, or we could fight Lee, but not both. 헐, 실버래요, 이름은. 오, 같이, 같이 하는 거야? 멋있다. Will help me secure Norman. After that, I make no promises. Works for me. 지구부식이 굉장히 추출하신 분이야. 오, 오, 오. You secure Osborn. I will talk to them. 와, 혼자서? 오. 그냥 이대로 그냥 저렇게 맡기고 그냥 간다고? No more running. This ends tonight. Good. This is insanity. 위로 올라갈게요. I have to find a way to reach the Martin Lee I know. The man who built Feast. 노먼 찾기. 길 이렇게 가는 건 맞나 몰라? 아니면은 내려가는 건가? 아, 내려가는 건가 봐. 가자. 내려가자. 나도 스파이더맨이 안 보여. 부딪히면 안 되지 않나? 그다음에 어, 뭐야? 바닥에 닿으면 큰일 날 것 같은데? 그쵸? 오! No way to go but down. 일단은 저기로 갔다가 이게 뭐야? 벽이 떠 있는 것 같은데 지금? 들어가도 돼? 오! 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 Turn back, Spider-Man. This is between me and Osborn. I know about the accident. I know what happened to your parents. 맞아. The accident. You sound as clinical as Osborn. 근데 얘는 진짜 오스본 죽이고 싶겠다. 그쵸? My parents died because of me. Because of what Osborn did to me. 근데 그랬는데 But to truly honor them, Osborn must see justice. I won't let you do this, Martin. 엄청 죽이고 싶겠는데 솔직히 나라도 증오가 아 여기에 리의 방이구나 사무실 이게 다 뭐야 가면이랑 책인가 일기장 Lee's pain his anger it's fueling his power. 그럼 그때도 부모님이 막 화내서 그때도 그렇게 된 건가? 오, 현실로 돌아왔어. 아, 보라색만 보면 트위치 같아. 조금 전 뭐야? 조금 전 뭐야 이거?
오늘이야? 응? This is the only sample. 응? 왜? 어 뭐야? No! No, Martin. I told you I'm sorry. It was an accident. I was trying to help. 아, 설마 죽였어? You don't help people. You use them. 어 뭐야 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 아유 어 뭐야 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 뭐야. This won't bring your parents back. Why do you insist on trying to save this piece of scum? I'm trying to save you, Martin. Don't let revenge win. Fight it. 근데 진짜 이거는 좀 어렵다. 저 사람은 그런 짓을 했는데도 그냥 시장하고 잘 먹고 잘 살고 겁나 부자에다가 뭐 건물주 건물도 다섯 개 있고 저러면 진짜 얘는 봉사하면서 살았는데 불쌍한 사람들 위해서 오 씨 피하고요? 안 통하나요? 이걸 던져야 되나? 오케이 아마도 그런 것 같아. 오, 점프하고 피하고 오 됐다. 가서 지금 오 그렇지 오 잘 피하고 피할 때 오 씨 오 피하고 요거 가져와서 빡 그렇지 오 오 isn't you 아 this is exactly who I am 헐 한 번씩 돌아오는데 오 오, 점프했어야 되는데. 이렇게 옆으로 와서. 오, 뭐야, 이 구름은 뭐야. 오, 김 모아서 쏘는 것도 있나 보구나. 그 다음에 세모, 힘 빠졌을 때. 이거 해서. 피하고. 범인이 주는 안 통하는 것 같아. 오! 피! 오! 피 진짜 없다. 오케이, 힘 빠졌다. 오케이, 돌아왔다, 돌아왔다. 오! 내가 죽었다. 오. 옆으로 위로 점프하는 거 잘 피해야 되는데 이렇게 할 때가 한 손만. 잘 못 들었다. 야 너무 소리가 이게 게임 소리가 커서 던져놓고 오케이 포커스 바 충전됐다. 가까이 붙었을 때 사용이 오. 오케이, 세모. 그렇지. 오. 컴퓨터. 오, 그거 아프겠다. 오, 점프. 그렇지. 그렇지. 힘을 다 쓰면은. 그 다음에 세모 써서. 세모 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 한 번만. 그렇지 그렇지. Fight it, Martin. You can walk away. 아니 개패놓고서. No. Osborne must suffer. 헐. 헐.
저게 뭐야? 글쎄 환상이야? 뭐야? 어 뭐야 이게 뭐야 이게 뭐야 이게 뭐야? 좀비? 오케이 일단은 글쎄 잡을게요. 피하면서 저를 잡으면서 해야 되나보다. 어이구 점프했어야 되는데. 처리하고 오 점프해야 돼. 그렇지. 오 왜 내가 맞아. 범인줄 좀 좀 웬만하면 맞아줘 이제. 오! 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 요거를 던지고 한 대 더 해주고. 오 뭐야 이거는. 여기도? 그렇지. 점프 한 번 더 올 것 같은데? 오 오케이 피하면서 2승되면 그냥 5승 대물로 같이 자. 빠르게 아니 5승번 하나 때문에 이게 다 뭐야. 어 뭐야 또 나왔어 또 나왔어. 오케이 오케이 던지고 하나 더 있었는데 던질만한 거? 여깄다. 오! 피하고 오케이 쫄 나온 것 같다. 쫄 나왔어요. 오오오 잘 피해야 돼 그래도. 오우씨 오오 엄마야 점프! 그거 던져서 던져놓고 점프해야 돼 점프해야 돼 점프해야 돼 점프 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 점프. 오케이 지금 세모 들어가서 좀 애 좀 때려놓고 하나 더 하나 더 하나 더 땡겨오자. 아 못 땡겨오나요. 쫄도 조금씩 잡아놓고. 오 또 점프해야 돼. 오오오 오! 점프! 아니 뭐 저기 하는 거 같아. 단체 줄넘기 하는 거 같아. 요거 해서 정신 차려요. 아저씨 정신 차려. 나 피터야. 아 이러다 진짜 이 아저씨가 죽는 거 아니야? 어 세모 떴다. 세모 됐다 빼서 오케이. 이 정도면 겁나 때린 것 같은데 진짜. 오 점프. 아 나 이걸 다 맞아줘. 오케이 줄넘기. 오 이번에는 두 번 도는데. 오케이 오 됐나? 칼을 뺏어야 돼 저거. 헐 안돼 이거 불쌍해 좀. 됐나? 포지티브한 인생 트로피를 획득했습니다. 무너졌나 봐. Needs to pay. I know. 어 뭐야? But this is the wrong way, Martin. 뭐야? 누구야? 아 설마 교수님? 어 교수님이네. 오. 오셨습니까? Useless. 오! 아니, 아 저게 뭐? 아 저거 하나뿐인 거잖아 샘플. 그 약을 계속 그렇게 쳐다보면은 눈치를 챌 것 같아. 오! 와.
오빠. 헐. 녹슨 막 이런 표현이 다 나오네. 알아요? 헐. 알아봤어. 별의별. Ready for your final act? 근데 그럼 얘도 옛날에 같이 나쁜 거 한 거 아니야? 헐, 저게 저렇게 나가지네. 안돼, 스파이더맨. 헤이. Where's Otto? Gone. I would not worry about him right now. He needs a hospital. 병원? No. No hospital. 어, 뭐야, 피 엄청 났나 봐. Beast. 아, 거기로 가달라고. 그럼 숙모한테 들키는 거 아니야? 그죠? 숙모한테 스파이더맨인 거 들키게 되잖아. 숙모도 다 안다고? 자다가 보러 왔습니다. 흑수들에게 묻습니다. 어금니 지수 몇인가요? 그렇게 높지 않아. 헉. I need to speak to your head doctor. There's no doctors here. Who's running this place? Me, mostly. Oh, okay. Well, it's been a while, but I'll do my best. 어떻게 나 그럼 이제 들키는 거야? Masks, gloves, whatever you have that's sterile. 헐, 어떻게 마스크. Thank you. You can thank me by not dying. 헐. 메르젠이 봤어. Oh my god. 어쩔 수 없잖아, 지금은. 빨리 해야지. 수술을 하긴 한 거야? 아니면 뭐 그냥 치료만 한 거야? 단순히? 뭐야? 옷은 입은 상태로 해? He'll live, but he needs rest. 뭘 한 건데 도대체? 약을 투여했나? Hey, take it easy. Where's May? Oh, 너덜너덜해진 게 마음이 아프다. 숙모가 더 심해 보이는데? They say she could go at any moment. 헐. Where are you going? I need to find Otto. He has the anti-serum. I don't know if I can beat him. Maybe you can't. Maybe Spider-Man needs help from his friend Peter. Huh? What? Peter helped build those arms, remember? If anyone can find a weakness, it's him. 아, 약점. 이러고 이걸 또 보내네. Go get him, Tiger. 어벤져스 부르자고? 어, 뭐야? 이 거미 도대체? 어, 뭐야, 이제 내렸어. 어디 가는 거지? 어? 뭐지? 저 거미가 도대체 아까부터 뭐야? 아, 설마 얘가. No, that's not it. Maybe it's this one. 얘가 스파이더맨 되는 건가 이제? No. 아, 죽었어. 어떻게 물렸네. 그럼 어떻게 되는 거야?
아, 이제 진짜 스파이더맨 되는 거야? 떡밥인가요, 저거? 어허. 그 다음에 이제 우리 뭐 퀘스트가 뭐 메인 퀘스트가 거의 끝나가는 것 같으니까 이제 우리도 메인으로 장식을 하고 갑시다. MJ's right. I built the neural interface. That means I can destroy it. There must be something at the lab I can use. 아, 새로운 슈트 열렸어? 한번 보여드릴게요. 새로운 슈트가 뭐냐면 어? 뭐야? 이게 뭐야? 헐 헐 어 진짜로 조롱 슈트와 함께 해제 가능 저게 자존심은 긁습니다 챌린지 토큰 4개만 있으면 구매할 수 있어요 헐 진짜 스파이더맨이네? 챌린지를 해볼까? 그러면 하나 둘 셋 4개 하고 가볼까요? 근데 저걸로 이제 나 메인을 완료하고 싶진 않아 약간 몰입 깨져 저걸로 완료를 하고 싶진 않지만 그래도 한번 구경해보고 싶어요 챌린지 금방이니까 4개 깨가지고 보여드릴게요 운 좋으면은 뭐 2개 얻을 수도 있긴 한데 기대하지는 마 클래식으로 해줄까요? Spider-Man. Hello. Man, I gotta change this number. I must leave. 여기 챌린지 시작할게요. 뭘까? 폭탄인가? 아, 오케이, 폭탄이다. 뛰어서. 우후 주워서 날려서 아라라라라라 이렇게 해주고 좋지 다음 220m 요거 갈게요 여기 와서 던져서 하나 남았어 코믹스로 완료 저기 해달라고? 어! 알았어 잠깐만 일단 이거부터 어우 씨 어우 그렇지 나이스 오 챌린지 토큰 3개 들어왔어요 오예 그러면은 굳이 많이 할 필요 없네요 하나만 도하면 됩니다 짧은 도화선 오우 해자로다가 받았다 저거 해갖고 코믹스에서 보여줄게 저거 조롱하는 것도 보여줄게 어떻게 조롱하는지 궁금하잖아 어 뭐야 뭡니까 뭐예요 나 설마 메인 퀘스트 하는 대로 와버린 거? I know you! You were on my neighbor's porch for Halloween! The name's Taskmaster And you're about to get taken to 아니 이놈의 태스... 얘 뭔데? 얘는 누군데? 바빠 죽겠구만 이번 스파이더맨 잘 나온 편입니다. 엑소 지금 보기 시작했는데 재밌어요. 투척물을 사용하거나 아니 이것도 개잘 막네. 그다음에 아, 말 왜 이렇게 많아, 얘가? 뭐 다 막는데? 계속. 이제. 그 다음에 이걸로 가자. 뭔가 이제 거기에 더 이상 내가 던질 게 없어서 그래. 거기에 던질 게 없어서 그래. 내가 더 이상 여기를 올라와 볼래? 여긴 좀 던질 게 있을지. 오!
teach me how to do that? 저거 어떻게 한 거야, 진짜? 아, 열다. He can't block if he's incapacitated. 여기도 똑같이 던질 게 없네. 리필 안 되나 아까 거기로 가면? 야, 우리 저기로 다시 돌아가 보자. 리필 되는지 확인해 보게. 리필이 되는구만. 다시 일로 와. Time for a new strategy. 던져서 아우씨 주거니 받거니 아주 마음에 드네. 아 그냥 하면 안 되고 던져가지고. 던져가지고 어 죽겠다 아우씨. 아니 얘는 도대체 어디에서 나온 놈이야? 잠깐만 궁을 좀만 바꾸고 갈게요. 이 궁이 뭔가 얘한테 좀 잘 안 맞는 것 같아. 그 브로 저기 친구 소환하는 걸로 갈게요. 아 근데 나는 쟤한테 가고 있는 게 아니었는데 왜 쟤가 튀어나오는 거야? 스파이더 브로 딴 데로 가자고? 뭐야? Disappointed. You can do better than that. 그 정도 실력이야. 조용히 해. Are you trying to kill me or recruit me? Jury's still out on that. Meantime, you'll find more of my challenges. 아니 이 자식이. Train like your life depends on it. 'Cause it does. 뭐야? 뭐 하는 놈이야? 네, 챌린지 다시 하러 갈게요. This is Sable Control. What's the status of our position in Dutchtown? 메인 퀘스트가 아니라 그냥 지나가다가 튀어나오는 놈인가 봐요. 별개로. 착한 놈인지 나쁜 놈인지 알 수가 없네. 여기 있는 거 하고 코믹스 버전 보여드리고 그다음 메인 퀘스트 하러 갈게요. 어우씨, 가는데 애들 적 엄청 많아. 여기 위에 있나 보다. 다 왔나요? 여기 사뿐. 뭐냐면 드론 챌린지네요. 드론 챌린지. 아 드론 챌린지 조금 어려워. 2 1 고! 드론 챌린지는 어차피 실버를 절대 못 따기 때문에 동메달만 딴다는 생각으로 그냥 저놈만 쫓아갈게요. 실버 따려면 되게 어려워 보여. 22,000점은 약간 에바야. 바로바로. 와 겁나 빠르다 진짜. 두 개 정도 놓치면 실버 뜬다고? 어 그럼 더 불가능해. 그렇지. 드론 파괴하고. 이렇게 드디어 사볼 수가 있게 됐네요. 슈트에서 코믹 버전. 어 이거 입으면 어떻게 되는 거임? 헐. 어 얘만 다른데 다 3D인데. 안녕하세요. 안녕하세요. 왜요? 저 별로 안 좋아하세요? 안녕하세요. 다들 마스크 끼고 있네. 안녕 박사님, 2개월 구독량님 고마다냥 고맙습니다. 감사합니다. 고마워요. 아 뭐야 이거 저기였어? Call this guy an ambulance. Hope they can help him. 내가 너무 좋아서 뛰어오는 줄 알았는데 그 다음에 날아가다가 적이 있으면 궁을 써서 조롱을 한번 보여드릴게요. 이야 이야 어 느낌 있어 보이는데 적을 한번 잡으러 가보자. I think I'm actually gonna miss you and your death troopers.
Unfortunately, my agents will stay. Though I question our work, they do not. And Osborn continues to pay. Oh shit. So close to being good news. 아 빨리 대화 둘이 끝내봐. 손 좀 보게. Until we meet again. Strange. Okay, 대화 끝났지. 궁 한번 보여드릴게요. 아. You should give your outfit a personal touch. 이게 뭐야? Like emoji stickers. 이게 뭐야? 저게 궁이냐? 아니 쓴 아까. 저게 궁이야? 쓰느니만 못하잖아. 사진이나 찍고 갑시다. 경치 좋은 데로다가 여기가 아니고 옵션에서 셀카 모드로 해서 저장이야 이거. 포토 모드로 가서 궤도 아, 잘 어울리네. 잘 어울려. 프레임 종류. 오, 와우. 잘 어울리네요. 그쵸? 괜찮은 게 뭐가 있냐면, 이러니까 꼭 진짜 코믹북 같다. 그쵸? 그 다음에, 근데 이상하게 좀 이게 잘 어울리는 것 같은 느낌이 있네. 그 다음에 스티커를 1번에다가 뭐가 좋겠냐면 헤이 이걸로 여기다가 박아주고 그 다음에 레이어 2번에다가 헤이 붐 뭐라고 하는지는 모르겠지만 그 다음에 빈 레이어에다가 뒤에 오오오 이거 괜찮겠는데? 이렇게 해갖고 아 얘를 좀 뒤로 보내야 되는데 얘를 이렇게 해갖고 한 다음에 여기다가 얘를 하 얘가 오히려 앞에 와야 되는데 레이어 뭐야 뭔가 신기하다 그죠 와 신기하다 이거는 그냥 제거해서 아 뭔가 좀 저게 있으면 좀 더 있어 보이는데 이야 일단은 뭐 연습용으로 이 정도로 하겠습니다 신기하다. 여기 나쁜 놈들 한 명 잡고 갈까요? 스킨이 너무 신기해서 혼자서 2D야. 보름풀 빨리 잡니까? 오! 오! 여기도 오 조심하고. 그렇지, 요것도 해서 던져주고 조롱! 여기도 방패 오! 내가 던질거! 그렇지 조롱! 예? 오 던져 주고 그렇지. 됐어 조롱. I'll be honest here. This is gonna hurt you more than me. 오 그렇지. 때리고 그렇지. 요거. Love this rare process, 신기하다. Maybe wait till we're not in a state of emergency. 신기하네요. I should try bantering in other languages. Su vecindario amigable hombre araña. 저 뭔데 저거?
이제 원래 퀘스트 하러 갈게요. 원래 메인 퀘스트 하러 갈 때 요걸로 갈까요? 아니면은 어 뭐야? 어 혹시 제 팬? 당신? 아. 아니. Worth looking into. Thanks. 그거 말고 제 팬 아니었어요? 고맙습니다. 감사합니다. 궁 바꾸자고요? Weird dream last night. I had six arms. What do you think it means? Prisoners and stolen vehicles are opening fire on civilians. Location is north of house bin. 다른 수트 입혀줘? 알았어. 요거 이제 메인 하러 갈 때는 다른 수트 입혀줄게요. 메인에 걸맞는 오리지널 아니면은 스타크가 준 것도 괜찮고 오리지널도 괜찮고 클래식도 괜찮고 그냥 오리지널 클래식으로 해줄까요? 요걸로다가 메인 슈트? 아니면 이것도 저는 좋아요. 이것도 좋고 세 번째 스파이더맨을 보면서 확실히 느끼는 건 유명인사가 관종이면 정말 피곤하다는 거다. 왜요? 가자. 이제 메인 퀘스트 달리러 가겠습니다. 가방 안 찾은 지 좀 된 것 같지만 가방이야 뭐 끝나고 나서도 찾아도 되니까 달려서. 오 근데 저거 이번에 나온 코믹스 버전 스킨 되게 괜찮네요. 마음에 들어. 이쁜 것 같아. 여기서 피 좀 꽉 채우고 가고 싶은데. 여기인 건가? 연구실? 지금 이 스토리가 종결되기 전에는 장비와 능력을 업그레이드 할 수 있는 마지막 기회입니다. 엔딩이야? 아 이제 엔딩이라고요? 헐. 엔딩이구나. 스킬에서 아 불편. 그 다음에 찍을 만한 게 스킬 중에 내가 많이 사용하는 거 이거. 아야야 이게 아니라 장비에서 이거 엄청 많이 사용해. 범죄 토큰? 오케이. 요거랑 요거 풀로 채워놓고 그 다음에 강력한 거미 공격입니다. 스파이더 드론 잘 안 써. 일렉트리 잘 안 하는데 웹봄 이건 많이 쓰더라. 안돼! 기지 토큰은 안 된다! 기지 토큰은 안 된다! 진짜 그것만은 안 된다. 적을 날려버리는 충격파를 방출합니다. 이런 좋은 것도 있었구나. 부유 매트리스. 하지만 나는 모든 걸 스킨을 사는데 투자했기 때문에 슈트 파워 요거 말고 그 다음에 웹 블로썸 좋지. 요거 좋고 그 다음에 완벽한 회피 후에 시간이 느려집니다. 체력이 100 이상 되면 데미지가 증가합니다. 로켓과 아 이거는 배우지도 못하네. 공격을 당해도 어느 정도 데미지를 흡수해서 콤보 카운터가 초기화되지 않습니다. 데미지를 입으면 확률적으로 장비를 리필합니다. 잉? 충전 외부 메시, 전기 충격과 감소됩니다. 포커스바를 소비하여 회복합니다. 아, 지가 알아서 자동으로? 저거는 진짜 아줌마가 하는 것 같잖아. 포커스로 회복하는 양이 증가합니다. 이것도 괜찮기는 한 듯하네. 경험치도 지금 이제 이거 하나 해도 되겠다 해서 제가 경험치 룬을 박아놨는데 거미줄이 공격이 더 많은 포커스를 생성합니다. 나 거미줄 공격도 많이 쓰는 편인데 장비를 공격하면 포커스가 생성됩니다. 그거보다는 거미줄이 나으려나? 성광탄과 효과가 감소합니다. 포커스 생성량이 증가합니다. 보너스로 장비가 리필됩니다. 요건 됐고
받는 근접 공격 아이템 적을 보여줍니다. 회피하면 일시적으로 데미지가 증가합니다. 이기도 낫겠다. 이걸 해가지고 이거를 이렇게 이걸 박아놓고 좋았어요. 어 진짜 엔딩이야 벌써? 벌써 엔딩이에요? 헐 이럴 수가. 이렇게 빨리 끝난 것 같아? 너무 빨리 끝난 것 같아. 너무 아쉬운데? 엔딩 보기 싫어. 엔딩 보기 싫어요. 1회차 같은 소리 하지 말고. 아, 블록님 감사합니다. 갈게요. 엔딩 보러 갈게요. 아이고. 가자. 엔딩 보고 소모하면 되지. 배고파 죽겠다. 다 좋은데. 배고파. 배고프다고. 헐. 개멋있어. 이거 너무 좋아. 헐 이 부금 봐. 처음에 영화 시작할 때 같아. 헐 지가 알아서 갈아입는 거야? 나 그럼 왜 고민한 거야? 와... 아까 그... 와... 와칸다 슈트에서 조금 더 업그레이드 버전이네요? 여기까지 데리고 온 거야? And once again, we have live footage of Mayor Osborne being held captive on the roof of Osborne Tower. 하. You want me to beg? Not gonna happen. The world will know the truth before they mop you off the pavement. Go! 뭐야? Tell them what you did. I never. Everything you have is built on lies. Lies. 장난치네. 뭐야 우는 거야? My ideas. Now the truth. 비야 우는 거야. Okay. The truth is, you were only ever worth a damn. 헐. The truth is. 엉덩이 부들부들. You could never accept that I'm better than you. You're a failure, Otto, and you always will be. 부들부들부들부들. 뭐야? 그치 그치. 어 깜짝이야. 이러고 폭인 줄 알았네. 와. 어 개 멋있어. Give me the anti serum. Otto, you've worked your whole life to help people. 설마 부시는 거 아니지? You're fighting the wrong man. 아, 녹차님 9개월 구독 감사합니다. 고마워요. 감사합니다. 잘 쓸게요. 아 마지막 보스. 오 보스전인가요? I'll turn over the anti-serum when Osborne pays for his crimes.
그렇지. 아, 오케이 오케이. 거미줄을 이용해서. Just give me the anti-serum. You've already done enough. 오 씨. No. 오! He has ruined everything. 이제 이걸로. 아, 장비 리필이 이거의 궁이구나. 오케이. 오우씨. It won't help. I know your weaknesses. I have no weaknesses. 오케이, 피하면서. 됐다. 가서 때리고. 그렇지. 와. 이게 내가 때리는 거 맞아? 개간지나. 오, 저거를 잡아갖고, 이렇게 잡아서, 요렇게. 그 다음에, 이것도 해서. 어우, 씨. 그렇지. 바로바로. 왜 이렇게 화가 나 있어? 뭘 좀 던져야겠는데? 오케이, 그렇지. 묶어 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 묶어. 그 다음에 궁을 써서 제보급을 받으려는데. 오케이 됐다. 가서 때리고. 오케이 포커스 봐. 그렇지. 오우. 그렇지. 포커스 봐. 오우. 이제 공격하나 본데? 오케이, 피했다가. 엄마야! 엄마야! 미음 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 미음. 오케이. 여기서 다시 요걸로. 오케이. 얼마 안 남았어. 조금만. 안 돼! 오케이, 조금만 더. 피하고 다리 좀 묶어봐. 다리 좀 묶어봐. 오케이, 세모 떴다. 가자. 포커스 봐. 눌러서 제복을 받고. 됐다. 바로 떴다. 가서 한 번 더 포커스 봐. 한 번만. 그렇지. 아이씨. 피하고. What happened to the man who wanted to? The weakling? The loser? 오, 뭐야? Gotta move. 잠깐만. You're not thinking clearly. 오, 여기, 오, 발 뜨거운 것 같은데? 뭘 저렇게 던졌었는 거야? 오케이, 저 위로 올라간다. 어디 하나 멈춰야겠는데? 오씨, 얘가 있는 데로 안 되겠다. 여기에서. 오케이. 됐다, 멈췄다. 됐다, 그렇지. 와. People are dying. They need the antiserum now. I will cure the city after I bring up getting tired. Yes. 피하고. 세모 떴을 때 들어가서. 그렇지. Enough of this. 오케이. 포커스 한 번만 더 떴으면 좋겠는데. 아니 어따사. 이번에 궁합. 또. 여기서 날아오는 거 받아봐. 그렇지. 됐다. 가서 다시 날아간 다음에.
오, 좋아요. 빼, 빼, 빼! 그렇지! 버려, 버려, 버려! 오씨, 안 돼! 안 돼, 안 돼! 아, 뺄 수 있었는데. 헐. 헐. 호전. such a disappointment. 어떻게 가면 가면? 파크. 어? You knew? I tried to warn you, Peter, but you didn't listen. You knew. I won't let you win. This means too much to me! Not more than it means to me! Peter 빡쳤어. 안 돼! 안 돼, 안 돼, 안 돼! 밑에, 밑에 사람들! 밑에 사람들! 안 돼! 어떡해! 와, 개쩐다. 아, 안 돼, 그만 맞아. 피하고. Shooter's ruined. 아, 거미줄 슈터가 망가져서 못 쓰는구나. 피하고. 오. 이 페이지인가? Think of the man you were. That man is gone. You can't save me, Peter. Then I guess you'll have to save yourself. You were my hero. 피하고. 안 돼. You meant so much to me. 피하고. 그만해. I hate that you're making me do this. 됐다. We were going to change the world. 피하고. 와, 화면에다가. 피하고. 와. 와. 하면은 이건 알아오네. Not tired. 오. Just hurt. 오. 상처 입었대. 어떡해. 오. 왜 저렇게 혹한 거야. 오. 뭔가 되게 소름 돋게 등장한다. If you want to change the world, you have to be the kind of man who can make the hardest decisions. 설마. I couldn't agree more. 어떡해. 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 The anti-serum. 그렇죠. 혈청 어디 갔는데? 혈청, 혈청! 깨진 거 아니지? Peter,
I saw you as a son. I should have known you'd turn on me, just like all the others. Turn? I've worshipped you. Your mind, your conscience, wanting to help others. The way you never gave up. That's because men like us have a duty, a responsibility, to use our talents in the service of others. Even if they don't appreciate it, we have to do what's best for those beneath us, whether they understand it or not. No, you're wrong! You are everything I wanted to be! You just threw it away! Yes, of course. You're right, Peter. Oh, I see that now. The neural interface affected my mind. 뭐야? But I can fix it. We can fix it together. 이상한데? If you'll help me, do everything I can. I'll make sure you get the best help. No! If they put me away, they'll take my arms! I'll be trapped in this useless body! Ah, 이 기계를 만들 수 있는 게 나니까. 근데... That wasn't me. You said you'd never abandon me. You promised. Remember? 어떡해. And of course, you rest easy, knowing your secret is safe with me. 뭐 스파이더맨인가? You do what you think is best, Doc. It's all any of us can. Peter? Even when it hurts like hell. Peter, where are you going? Peter? Peter! 박사를 이해하기가 힘들군. 내 피터의 과몰입해서 그런가? 'S still viable. We'll need the entire sample as a base to produce more doses. How long will that take? A few hours. Maybe a day. What if we use it to cure someone right now? Hmm? Then there won't be enough to cure the others. Oh. 'll give you a few minutes. So 어렵다 이건 진짜. Oh, 어떡해. 뭐 내가 설마 선택하는 거 아니지? You're gonna be okay, ma'am. I've got the cure right here. Take off your mask. I want to see my nephew. 'You knew? I've known for a while. I never wanted you to worry. I did. And I am so proud of you. And Ben would be too. All the people you've saved. I don't know what to do. Yes, you do.
돈이 벌써 왔어. 그 맨날 가면 쓰면서 아닌 척 하는 놈은 잘 하고 있지. 아, 족쇄. 야, 우냐? 키키키우. 이모 형청으로 살리고 이모 혈청 추출하면 되는 거 아니냐? 파커가 오토랑 다 만내고 털 같이 왔으면 살았어. 그럼 숙모도 죽었어? 3개월 후. So? Hi, Mary Jane Watson, associate editor. Congrats. Thank you. I knew you could do it. What about you? Find a job yet? Oh, no, but, I'll be right with you, honey. Thank you. I was actually considering maybe a career change. Hmm? Yeah, I think I might want to become a chef. Sorry, no, it's... You're a scientist. A good one. Yeah, the last project I worked on, I created a monster octopus that almost destroyed the city, so... Yeah. I mean, you do make a hell of a chicken curry. I do. Still working on my dumplings, though. Going camping? Oh. My new place isn't gonna be ready for about a week, so I'm gonna be crashing with Miles for the next few nights. Oh. You know, you can always stay at my place. Only if you want to. No, I mean, yes, I mean, no, I'm not want to, but meaning I do want to, but only if you do. I never stopped wanting to. Me neither. Oh. 아, 엔딩이야? 너무 빨리 끝났다. 뭐 한 3일은 걸릴 줄 알았더니. 아, 근데 마지막에는 너무 슬프다. 저번에 간담회 갔는데 그때 이제 그러시더라고. 뭐 고뇌하는 피터의 이야기가 될 것이다. 뭐 과학자의 삶이냐 스파이더맨의 삶이냐 이게 있더라고 하더라고요. 근데 왜 그런지 알 것 같아. 마지막쯤에 스포한 건 아니고 그러니까 약간 마냥 가벼운 스파이더맨은 아닐 것이다 이렇게 하더라고.
재밌었어요. 진짜 정말 재밌었어요. 하지만 뭐 바로 끝난 건 아닙니다. 가방 같은 거 다 모아가지고 같이 홈커밍 슈트도 개봉하고 가도록 합시다. 뭐 서브 캐스트들은 반복이니까 굳이 볼 필요는 없을 것 같고. 아, 퀸님 고마워요. 감사합니다. 고마워요. 팬티 슈트는 개봉 못할 것 같아. 왜냐면 그 약간 그게 서브를 다 깨려면 약간 사람들이 좀 사람들도 나도 약간 지루해. 그거는 100%를 다 하려면 약간 힘들 것 같아요. 마음은 진짜 3만원짜리 DLC로 팬티 슈트가 있으면 바로 사고 싶은 마음이지만 노력이 필요한 부분이라서. 연출이 굉장히 뛰어나네요. 이 정도로만 나온다면 정말 문제가 없을 것 같아 앞으로. 아닌가? 또 5년 뒤에 보면 이 그래픽도 정말 5년 전 그래픽이네요. 이럴려나? 근데 뭐 그래픽 이런 걸 떠나서 연출이 참 좋았던 것 같아요. 솔직히 말하면 이 그거 누구지? 옥토버스인가 이름? 그 빌런 그 박사님 빌런 말고는 사실 저는 매력 있는 빌런이라고 생각 안 했거든요. 옥타비아누스. 근데 이 메인 빌런들이 그 고블린 이런 빌런이 아닌데도 뭐 이 정도 나온 거면 되게 잘 했다고 생각해. 그리고 스파이더맨 2 나왔으면 좋겠다. 진짜 이제 다시 원래 Getting too nervous. Hey, all right, so where do you want this? Right over here is fine. Right. 어 뭐야? 좀 큰 거 같다, 애가? 아닌가? Hey, so Pete. 큰 거 맞아요? Hey, kind of got to talk to you about something I can't tell my mom about. What's up? Well, weird things have been going on. Like physically. Oh. Oh. 아 설마. Well, you know, you're at that age where your body starts to change. And so you may be noticing some areas, no, for example. Not that. I think it's better that I just I show you. No. It's pretty weird, right? 굳이 그럴 필요는. 헐, 얘 여기서 이제 알게 된 거야? 그럼 이제 스파이더맨이 두 명이 나오는 거야? 그러면은 만약에 스파이더맨 2가 나오면은 두 명의 주인공으로 가는 건가? 아니면은 DLC가 이제 그렇게 된다는 건가? 마이드라는 건가? 모르겠네. 사람들 다 모르겠지? DLC가 3개가 더 나온다고 하니까 DLC 나올 때마다 제가 가져오도록 하겠습니다. 시청해주셔서 감사합니다. 건너뛰기 해도 되겠죠? 아닌가? 설마 마블은 항상 하나 있고 또 있고 또 있고 이러잖아. 그냥 지켜볼까요? 마블 보면 맨날 하나 있고 또 있고 또 있고 막 이런 식으로 기다려보자. 끝났을까? 아, 건너뛰기를 못하겠어. 참아. 건너뛰기 해도 되겠죠? 있나? 없나? 30분짜리예요 저거? 저걸 다 본 사람이 있어? 아 있어요? 아 있어? 야 헐 또 있네. 진짜 또 있네.
오스본 다시 돌아왔구나. 0728이었나? 뭐 설마 저 안에 아들 있어? We were so close. 헐. But I'll keep trying. I will find a cure. I will. I love you, son. 어, 뭐야. 뭐야. 반응하는 거야? 종장 트로피를 획득했습니다. 헐. 아, 저게 베놈이라고? 베놈이 헬이라고? 어. 다시 원래대로 전시의 평화 완료되었습니다. 축하합니다. 스파이더맨 메인 스토리는 끝이 났지만 모험은 계속됩니다. 이제 연구시설에서 시간대를 변경할 수 있습니다. 아, 낮이랑 밤이 이렇게 자연스럽게 변화하는 건 아니고 내가 바꾸고 싶을 때 이렇게 바꿀 수가 있나 보네요.